హాయ్ ఫ్రెండ్స్, అందరికీ నమస్కారం. ఈరోజు మన టాపిక్ వచ్చేసి నెప్డిల్ ఎల్ఎస్ కఫ్ సిరప్ గురించి తెలుసుకున్నాం. అంటే ఈ సిరప్ యొక్క యూజెస్ ఏంటి, సైడ్ ఎఫెక్ట్స్, డోసేజ్, ప్రికాషన్స్, టోటల్ వివరాలు ఈ వీడియోలో తెలుసుకున్నాం. ఓకే ఫ్రెండ్స్, దీనిని మ్యానుఫ్యాక్చరింగ్ చేసింది నియోల్ ఫార్మసిటికల్ వారు. దీని ఎంఆర్పి వచ్చేసి 126 రూపీస్ వరకు ఉంటుంది. ఇది ఒక జనరిక్ ప్రోడక్ట్, అంటే దీనిపైన డిస్కౌంట్ ఎక్కువగా వస్తుంది. ఓకే ఫ్రెండ్స్, దీని యొక్క ముఖ్య ఉపయోగం వచ్చేసి ఇది మ్యూకస్ అంటే నంజుతో కూడిన దగ్గును తగ్గించడంలో చాలా అద్భుతంగా పనిచేస్తుంది. అంటే ఇది నంజుతో కూడిన దగ్గును తగ్గించడం వల్ల బ్రీతింగ్ ఈజీగా అంటే శ్వాసక్రియ సక్రమంగా జరిగేలా చేస్తుంది. అంతేకాకుండా ఫ్రీక్వెంట్గా అంటే త్వరగా వచ్చే దగ్గును కూడా తగ్గించడంలో చాలా అద్భుతంగా పనిచేస్తుంది. ఓవరాల్గా ఈ దగ్గుతో పాటుగా దీని సిమ్టమ్స్ అయిన వాటర్ ఐస్, స్నీజింగ్, రన్నీ నోస్, థ్రోట్ ఇరిటేషన్ అంటే గొంతుకు సంబంధించిన ప్రాబ్లమ్స్ను కూడా తగ్గించడంలో చాలా అద్భుతంగా పనిచేస్తుంది. ఇందులో ఉండే ఫార్ములాస్ వచ్చేసి లివోసాల్బుటఫాల్ 1 mg మరియు అంబ్రాక్సిన్ హైడ్రోక్లోరైడ్ 30 mg, గైఫెనిస్ 50 mg వరకు ఉంటుంది. ఇందులో ఉండే అంబ్రాక్సిల్ అనేది ఈ నంజును కరిగించడంలో చాలా అద్భుతంగా పనిచేస్తుంది. ఓవరాల్గా ఇది నంజును అంటే తెమ్మడతో కూడిన దగ్గును తగ్గించడంలో చాలా బాగా పనిచేస్తుంది. దీని యొక్క డోసేజ్ అంటే దీనిని ఏ విధంగా తీసుకోవాలి, ప్రాబ్లం యొక్క తీవ్రతను బట్టి డాక్టర్స్ ప్రిస్క్రైబ్ చేయడం జరుగుతుంది. నార్మల్గా అడల్ట్స్ అంటే పెద్దవారు 18 years దాటిన వారు 3 times ఉదయం, మధ్యాహ్నం, రాత్రి 3 times వరకు 10 to 15 ml అంటే ప్రాబ్లం యొక్క తీవ్రతను బట్టి తీసుకోవచ్చు. బిలో 18 years వాళ్ళు మాత్రం డాక్టర్ సలహా మేరకే వాడగలరు. ఓకే ఫ్రెండ్స్, దీని యొక్క సైడ్ ఎఫెక్ట్స్ అంటే దుష్ప్రభావాలు ఎక్కువగా ఉండకపోవచ్చు. కొందరి శరీరతత్వానికి పడినట్లయితే నాసియా, వామిటింగ్, స్టమక్ అప్సెట్ మరియు డయేరియా వంటి కొన్ని లక్షణాలు కనిపించవచ్చు. ఇటువంటి లక్షణాలు కనిపించినట్లయితే దీనిని వాడడం మానేసి దగ్గరలోని మంచి డాక్టర్ను సంప్రదించగలరు. ఈ యొక్క ప్రికాషన్స్ అంటే జాగ్రత్తలు వచ్చేసి ప్రెగ్నెన్సీ లేడీస్ మరియు బ్రెస్ట్ ఫీడింగ్ అంటే పాలిచ్చే తల్లులు మరియు చిన్నపిల్లలు ఖచ్చితంగా డాక్టర్ సలహా మేరకే యూజ్ చేయగలరు. ఓకే ఫ్రెండ్స్, నా యొక్క సలహా ఏంటంటే ఎటువంటి సిరప్స్ అయినా, మెడిసిన్స్ అయినా, క్రీమ్స్ అయినా, లోషన్స్ అయినా ఏదైనా యూజ్ చేసే ముందు డాక్టర్ సలహా తీసుకోగలరు. మరియు దానిపైన ఉన్న ఎక్స్పైరీ డేట్, స్టోరేజ్, ప్యాకింగ్ కరెక్ట్గా ఉందో చెక్ చేసుకొని యూజ్ చేసుకోగలరు. మరిన్ని వీడియోస్ కోసం మన ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియోస్.